안녕하세요, 대한부동산입니다. 이번에 소개해드릴 매물은 철원군 서면 와수리시내 5분, 계획관리 토지 1130평입니다. 지목은 임야, 현황은 답. 2차선 도로 인근, 와수천 접한 민원소지 없는 토지. 매매 금액은 1억 5천만원입니다. 대한부동산은 포천, 철원, 연천, 가평, 동두천, 양주 등 공장 및 토지를 전문으로 중개하는 부동산입니다. 네이버 검색창에 포천대한부동산을 검색하시면 보다 많은 매물의 사진과 동영상을 확인할 수 있습니다.